আসসালামু আলাইকুম, welcome to Sylhet to London. আমি আবু মেরাজ আছি আপনাইনতর লগে বড়লেখার সুনাই নদী থাকি। বড়ি উঠবা আসলে গাঙ্গো বাইং মাছর বড়ি, বড় বড় বাইং লাগাইন যেন বড়ি। মাছ উঠের, মাছ উঠের, আপনারা দেখউক্কা মাছ উঠের। ও দেখউক্কা মাছ লাগি গেছে, মাছ লাগছে, আপনাইনতর ভাগ্য ভালা। উঠি গেছে, দেখছইন নি? ইয়া, যারা যারা আছলা, ও দেখউক্কা মাছে বাড়িয়ার, ইয়াল্লা। মাশাআল্লাহ, মাশাআল্লাহ, মাছ লাগি গেছে। শেয়ার করউক্কা আপনারা, যারা যারা এই মুহূর্তে অনলাইনো আছলা, দেখছইন কিলা মাছ তুলর। মাছ লাগি গেছে, ও দেখউক্কা ছুটানি অর। গলি তো, একটা ছোট মাছ, এর বাদে কিলি বাড়ি, বাড়িয়াও, বাড়িয়াও, মারো, ওগুলি মারো। মারা আবার মাছ, নাইলে ছুটাইতে পারতো না। মাছ লাগি গেছে, দেখরা নি? মাশাআল্লাহ। মাছ লাগি গেছে, দেখছইন নি? আস্তে মারো, আস্তে মারো। মাছ লাগি গেছে। আপনারা যারা আছইন এই মুহূর্তে দেখরা তো, আপনারা মিস করা, এই একটা বাইংটা কমপক্ষে 250 থাকি 300 টেকা বিকবো। দেখরা নি? উফ, যারা, ও, রুবেল ভাই, আমার এক্সাইটেড লাগে, দেখরা নি? ছুটাইতা কিলা, বহুত হার্ড আছে ছুটানি। গোসা আছে, নাভি আছে। যারা এই মুহূর্তে আছইন না, সকাল আঁকা বিগ মাছ, জিও, জিও, হয়তো ফাড়া মারি ধরিয়া ছুটাইরা। ইটা খুব ইন্টারেস্ট লাগে মাছ ছুটাইতে। যাই হোক, আপনাইনতর ভাগ্য ভালা, যারা অনলাইনো আছলা, দেখিলিছইন আপনারা মাছ কিলা তুলইন, কিলা লাগাইন। মানে এক তিলে কুনটা মারছে, এক তিলে তাইন কাবু করিয়া মাছ তুলিলিছইন। ছুটাইরা দেখরা নি? খুব প্রবলেম অর ইগু। লগে থাকউক্কা, আরো মাছ দেবা, হাফ লাগি গেছে, হাফ নায় বা একটা বাইং মাছ। তো আপনে মনে হয় একটু চশমা চশমা লাগাউক্কা, যে একটা কইরা আর কি। ইটা মাছ জিনিস। নাজমুল হোসেন পক্ষ থাকি, জিও আছে নাজমুল ভাই পক্ষ থাকি, যে বাড়ি কোন জায়গা থাকি দেখরা জানাইবা, ও দেখরা নি? তানরে তো চিনইন নি, তান তো পক্ষর মানুষ। শফাত আলী চাচা, মাছ লাগাইছইন, পাওর তলে, ও জায়গায় ফালা আর কি না। ইয়া, আচ্ছা, এটা মাররা, নাইলে ফালাইয়া যাইবো কি? ও দেখো রে ভাই, একবার লাগি। ও, তো এই তাই না, দেখো। খুব মজার মাছ একটা। আচ্ছা, আমি একটু হাত দিয়ে যাই। ভাই, ওই দেখো, আদার দি ভাই আয়। ও টেপ লাগাইরা মাছর। ও টেপ লাগাইরা দেখরা নি? গুত্তুম নি বা? হয়। গুত্তুম দি, গুত্তুম মাছ চিনইন নি, ওই লোক টেপ। মাছর টেপ, ও ফালা টেপ। ও টেপ অইলো বেস্ট, মাছে বেশি ধরে। আচ্ছা, আচ্ছা, খুব সুন্দর। জি, ও দেখো, ও অইলো টেপ। আর টেপর থাকি বড় অইলো গি ও মাছ, ও মাছ লাগছে এখন। বাড়িয়ে তানরে শান্তি করি থইছে। আচ্ছা, আচ্ছা, বেগি মনোয়ার বাড়ি বড়লেখা, দুবাই থাকি। বড়লেখার কোন জায়গাতে? আমি বড়লেখা দৌলতপুর থাকি লাইভো আছি বর্তমানে। সুনাই নদীর তীরে তো আমিও আছি। আচ্ছা, আচ্ছা, কোন জায়গাত মোহন ভাই জানাইবা, ওদের টেপ লাগানি অর। তো খুব এক্সপিরিয়েন্স লাগে, হকলেই তো পারতো না, দেখেন, লাগাই দিছে। ওই টেপে কি না? তৈ রাখুন, দেখো, তৈ রাখুন। আগে ছোট ভাইরে মাতাও তো, আবিদে, তুমিও না আছো, বড়ি বওয়ার বিষয়ে জানো, তুমি জানো নি কিলা বাম্বার হয়? ওই, আমরা তো জানি আর ওলা এক দিও, গুত্তুম দি মারইন, আর এখন পানি কমছে, পয়লা লাগাইন, ওই তো দিও, আগর কুড়া আছে, তো এটা লাগিয়ে দেন, তো তারপর সিলেটি মাতো, শুদ্ধ ভাষা নাই। সিলেটি, সিলেটি। তো তারপর, বাদে তারা লাগাইয়া বাদে মাছ মারইন, সুন্দর অয়। এখন পানিও কমছে, এখন খুব টান দিতেও মজা লাগে। তারপরে মাছও উঠি যায় লগালগ। মাছও উঠি যায় লগালগ। আর আমরা এনে চারিজনের মাঝে এক ভাইয়ে লাগাইছইন। না, আরো লাগছে, তুমি এই আরো লাগছে, তুমি আইবার আগে আরো বহুত লাগছে। তুমি আর কালকে আমরা, আগামী কালকে আমরা আসবো, আপনারা থাকবেন, আমরা এরপরেই আসবো, আপনারা সবাই থাকবেন। Thank you, thank you. দাও, রাখি দাও। ওই দেখো মাছ লাগছে না, ও মাছ লাগছে। পিঠিয়া এগুলো ঠান্ডা করা হয়েছে, একবারে ঠান্ডা হয়ে গেছে। খুব রোদ, খুব রোদ, দেখেন। দেখাইলো আরো আরেকবার। দেখাইলো আরো, দেখাইলো আরো। এখনো দেখাইলো না, কেউ নজর দিত না, দেখাইলো আরো। দেখরানি? খুব রোদ। নেটওয়ার্ক প্রবলেম, কোন জায়গা ভাই? আচ্ছা, নেটওয়ার্কের প্রবলেম করে, বুঝিয়েন না। ও ব্রিজ দেখরানি, ঠিক ব্রিজের সাইডে টাওয়ার। কোন জায়গা? একটা বড়লেখা দৌলতপুর পড়ছে, সোনাই নদীর পাড়ে। It's okay, thank you Zubair ভাই, জানাইন লাগি। কিন্তু আর বাদে গেছে, এখন খুব রোদ, বিকালে আইলে না। না, এসে আবার ভাই বাইরা। পুরা একটু বাইঙ্গর বড়ি গুজে, পুরা একটু লম্বা। কিতা ধরিল যেমন হয়। জোরে ধরছে না মাছে ধরছে, টান দাও। দর্শক আছইন আরো, ও আরো দর্শক আছইন আমার লগে, আমরা আছি আপনাদের লগে। ও দেখউক্কা মাছ, ও দেখউক্কা। ও আমি ইগু খুব ফিটিয়া ইগু ঠান্ডা করাইছে। ও দেখউক্কা মাছ, দেখরানি? কয়েকবার দেখাই আছি। ইগু যত লাগাইন আমরা আছলাম সাইডে, ভিউয়ার্স যারা আছলা দেখছইন। ও দেখউক্কা মাছ, ওগু লাগানি অইছে, 200 টাকা বিকবো। বাইং মাছ, খুব মজার মাছ। তো আরো অপেক্ষা করউক্কা, আমরা দেখাইমু। মিরাজ ভাই, আউয়া চাচারে মাতাও। ও চাচা, মাতবায় নি, কে কইরা তুমি মাততায় বুলে। আমার চাচা আছে, ঢং করি তানরে মাতে, আউয়া চাচা ডাকি আর কি। খুব মজার মানুষ তাইন। তো এজনে আমার এলাকার ভাইয়ে কইরা মাতাইরা, তাইন মাতরা না, তাইন মাছর দিয়ানো। ঠিক আছে, মারো, মারো, আমরা মাতাইয়ার না। জি অয়, হায় রে হায়, গেলগি। জি অয় ভাই, গেলগি, ইস। ওগু লাগাইবা তাইন, ও ফালাইতে অইবো, জিতা থাকতে অইবো। তো বাইঙ্গর মুখো পড়লে বাইঙ্গে কুইক খাইবো, ইগু খাইলেও লাগি যাইবো, ওরে খাই দিতেছে। মরা দি অয় না, নানি? না। জিতা লাগে। জিতা গুতুম লাগে, ভাই। সিলেটি গান, ইনো গায়ক কেউ নাই ভাই। গান অইলে খুব মজা অইলো না, গাঙ্গর পাড়ো বইছি। খুব ভালা বাতাস লাগে, বাট রইদ খুব বেশি। কাম নাই, তাও। এগুলো কে যাইছন? জাকির আইছন, কিতা জাকির, কিতা খবর? হ্যাঁ? হাত পা দেখাই। হাত পা দেখাইলে মানষে দেখলা, মজা পাইলা। আমরা নি দেখেন না। তুমি দেখে কিতা করতায়? ইনো কে দেখে, আমরা দেখেন না। ও তো আমি কইতাম না কে কে দেখরা। না। ও নজমুল ভাইয়ে দেখরা, ফগ্গু আর কে তাইন দুবাই থাকি। চিনইন তানরে? হ্যাঁ? নজমুল আর কোন? আর আছইন তোবারক আলী। কোন আছে? আর কোন? আপনার আমার সিলেট to London subscribe করতা ভুলবা না, আর ঘন্টি তো অবশ্য অন করতে ভুলবা না, নতুন নতুন ভিডিও দেখার লাগি। ধন্যবাদ।